원트였습니다. 아까도 말씀드렸지만 이 원트는 연출과 함께 어우러진 새로운 원트와 비교해서 보시면 그게 재밌는 요소가 될 것 같아요. 알겠죠? 네, 이제 슬슬 대기실로 들어와서 또 공연 마무리를 해야 될 것 같은데 오늘 또 마찬가지로 와주셔서 감사드리고 날씨가 굉장히 많이 따뜻해졌죠? 혹시 밖에 비 오고 있나요? 비 올 수도 있나요? 전혀? 네. 혹시 비 오나? 하는 게 아닐까? 아무튼 오늘 잘 챙겨 먹고 오셨어요? 저는 오늘 어떻게 보면 오늘 공연이 가장 특별할 수밖에 없는 이유 중에 하나가 지금까지 많은 투어들을 했지만 이제 제가 가장 최근에 한 투어 솔로 월드 투어를 마치고 34번째 공연인데 지난 이 나날들을 좀 뭐랄까 했던 순간순간들을 37회군요. 오늘 37회 공연이에요. 아무튼 지난 공연들을 떠올리면서 제가 했던 순간들을 원래 처음과 끝도 되게 많이 중요한 것처럼 처음에서 서울에서 시작했고 인천에서 시작했구나 한국에서 시작했고 또 이제 끝을 이렇게 한국에서 끝을 내게 되었는데 여러분들께서 저의 처음과 끝을 예쁘게 잘 해주시면 감사할 것 같아요. 알겠죠? 네, 본문에 들어와서 땀이 나네. 네, 그러면 네 오늘 또 하루 마지막 이퍼멀 게이즈 피날레 잘 부탁드리겠고요. 오늘 여러분들께 소중하고 멋진 추억을 선사해드리겠습니다. 그리고 전 당연히 알아요. 여러분들께서 저한테 멋진 선물을 주실 거라는 거. 그러니까 우리 함께 오늘 멋진 날을 보내봅시다. 알겠죠? 감사합니다. 이따 만나요. 혜민이었습니다. 이따 만나요.